이번엔 반드시 끝장을 내주마 조커 내가 이기면 넌 사라지고 내가 남게 되지 어? 뭐라고? 사라진다니 정말이야 형 반대로 내가 이기면 조커가 사라지고 나만 남게 돼 미안하지만 너희 먼저 가 안돼 형이야말로 이 녀석이랑 싸우면 안된다고 난 반드시 이길거야 형을 믿어줘 신아 나도 좀 끼워줄 수 있을까? 뭐하러 왔지? 말했을텐데 이건 나랑 도일 둘만의 싸움이라고 알고 있어 하지만 따지고 보면 조커 널 만들어낸 건 바로 나잖아 둘이 완전히 분리될 때도 난 그 자리에서 지켜봤어 나한텐 둘의 배틀에 낄 권리가 충분하다고 생각하는데 게다가 난 이 녀석에게 빚이 있거든 지구 끝나는 건 찝찝해서 말이야 받은 만큼 갚아주지 좋아 상대해주마 보다시피 나도 여긴 남아야겠어 너희들 먼저 어서 가 하지만 그래도 우리가 가자 신아 우리가 여기 있어도 할 수 있는 건 없어 그래 일단 형들을 믿어보자고 믿어보자고 알았어 가자 얘들아 이쪽이다 그럼 시작해볼까 이 배틀 팀전으로 하는 건 어때? 팀전? 그래 나랑 조커 그리고 너희 둘이 각각 한 팀이 되는 거지 어느 쪽이든 한 사람이 지면 거기서 끝이야 저도 코락은 빼앗기지 않아 뭐 그렇다 해도 너희는 지면 쇠을 당하겠지만 하지만 그래서는 결판을 낼 수가 없잖아 됐어 됐어 넌 그저 도일한테 이기는 것만 생각하라고 그럼 간다 그럼 간다 아아아아악 아아아악 아아아악 쓰리 투 원 이코 샤딘 샷! 샤딘 샷! 판다 투이! 매격! 머스터 선다! 전격! 썬더볼트! 지옥의 선풍! 뭐야? 전부 다 파워가 올라갔잖아! 한눈 파는 거냐? 네 성대는 나야! 파올라라! 퍼닝! 머스터! 나도 알아! 지옥의 선풍! 헬탈풍! 지옥의 선풍! 만약 도일이가 진다면 도일이는 사라진다 결코 도일이를 믿지 못하는 건 아니지만 이건 팀배틀 내가 먼저 재그리기면 배틀은 끝날 거야 내 영원한 라이벌을 잃을 순 없어 성스러운 불꽃으로 태어버려라! 백원 파이어! 어둠으로 이끄는 검은 바람! 사크윈드! 번개의 외침! 타이거! 스파크! 일격 필살! 백놈! 캐논! 초급! 이걸로 끝내버리겠어! 나도 바라던 바야! Bohm! 이걸로 끝내버리겠어! 나도 바라던 바야! 히힛! 흠, 녀석이 노리는 건 내가 아니었어. 함부로 끼어들지 마! 으악! 이럴 수가! 내분인가? 이 배틀, 우리가 이겼군. 으악, 그런 모양이네. 이번에도 승부를 내지 못했어. 이거 마셔. 프랑스와즈답지 않게 왜 이렇게 기운이 없어. 선화가 잡혀간 것 때문에 그래? 그것도 있지만 애초에 블랙포커에 세뇌당한 나 자신을 용서할 수가 없어. 대회에서 로건에게 순식간에 패배한 충격으로 정신을 빼앗겼다고 했지. 어? 준결승에서 허무하게 저버린 원한을 풀고 싶지 않나? 헉? 워, 원한이라니 무슨 말이야? 우리의 힘을 빌린다면 로건에게 이길 수 있다. 뭐? 마검이여, 데워버려라! 이불, 크레샤! 으악! 아앙, 으악!!! 그렇다면 나랑 한 번 더 배틀하자. 날 이기고 싶은 거 아닌가? 몇 번이든 상대해줄게. 있는 힘껏 덤벼봐. 나도 봐주지 않을 테니까. 그야 물론이지. 내 진심을 다해서 배틀할 거야. 너의 마음을 휘저어버리겠어. 쓰리, 두, 원! 자진, 슛! 자진, 슛! 자진, 슛! 아악! 으악! 으악! 방력이 넘치는데! 넘치는데! 두다 진심이야! 그래, 끝까지 지켜보자고! 갑니다! 숲의 정령이여! 흰을 빌려줘! 스틱토린! 모든 힘을 차단한다! 플레잉 월! 으흐! 위험해! 세뇌당한 건 내 마음이 약했기 때문이야 아직 안 끝났어! 간다! 흩날려라! 아름다운 사랑의 꽃! 플라워 스톱! 타올라라! 퍼링 마하! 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 같은 실수는 두 번 다시 반복하지 않겠어? 성스러운 불꽃으로 태어버리라! 백원 파이어! 퍼링 마하! 그러니까 난 반드시 이길 거야! 하늘을 달리는 용맹한 천마! 나의 폐가수! 로건이 아니라... 살아나라 불사조처럼! 피닉스 드래곤! 나 자신을 이기겠어! 부탁이야, 폐가수스! 나에게 힘을 빌려줘! 덧없는 꽃! 한순간의 환상! 겐턴 블룸! 렉스! 가라! 아니... 이겼어! 이겼다! 프랑스와즈가 이겼어요! 방금 그거! 프랑스와즈의 새로운 코어스키! 코어스키? 블레스트 드래곤이 공격해오는 순간... 미세하게 위치를 틀어 피한 거야! 실패를 기회로 바꿨다, 이건가? 그래야 프랑스와즈답지! 고마워, 페가수스! 네 덕분이야! 배틀의 승패는 자신의 의지에 달린 거야! 너와 나의 실력 차이는 거의 없어! 흠... 로건... 파울라라! 포링 마하! 나 자신이 상대라면... 막상마카! 나 자신이 상대라면... 막상마카! 뭐? 아직도 그게... 마음 쓰이는 거지? 헛소리 하지마! 난... 이쪽은 제 아들입니다. 일찍부터 이 일을 배우라고 조수로 데리고 다닙니다. 오, 그거 훌륭하군요. 로건이라고 합니다. 잘 부탁드립니다. 장래가 기대되는구만, 로건군. 아버지 같은 사업가가 되는 게 저의... 아니야. 내 꿈, 그게 아니야. 아버지의 기대를 저버리면서까지 선택한 탑스피너의 길. 이런 곳에서 포기할 순 없어! 성스러운 불꽃으로 태워버리라! 백원파이어! 나와라! 아하문! 빅셀러벤더! 그이... 사무라! 그이... 틀림없어. 일부러 신이를 환하게 만들어서 성스러운 힘을 복주시키려는 거야. 그러다... 만에 하나 신이가 세뇌되면 성스러운 힘은 어둠의 힘으로 변질돼 버리겠지. 그게... 녀석들이 노리는 거야. 정상으로 가려면 우선 이 앞에 있는 상대를 쓰러뜨려봐라, 신. 그래! 바라던 바다! 잠깐, 신아! 뭐야, 형! 흥분하지마! 녀석의 도발에 넘어가면 안 돼! 놓으라고! 진정해, 신아! 안 돼. 지금 신이를 보냈다가는 녀석의 뜻대로 될 거야. 도일아! 니 동생이 잘 붙잡아 둬! 여기서 배틀을 한다고? 슈팅할 때 실수하거나 잘못된 방향으로 튕겨나가면 탑스피너는 마그마 속에 빠질 거야. 어라? 신이 올 거라 생각했는데 뜻밖에는? 기대를 깬 미안하군. 퀸. 성스러운 힘. 그건 신이만 갖고 있는 힘인가? 메가저씨가 성스러운 힘은 순진무구한 아이들의 마음에서 나오는 힘이라고 하셨지. 순진무구한 건 나하고 좀 거리가 있지만 나 역시 신비의 숲에서 궁극기를 익혔어. 퀸은 내가 원래대로 되돌려놓겠어. 간다! 쓰리 투 원 차징 슛! 슛! 이런 안 열리잖아! 신하, 백킬은 이미 시작됐어. 이번엔 로건에게 맡기자. 슬, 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 롬을 이뤄라! 블러디스 노우! 타올라라! 버닝 마타! 평소보다 블레스트 드래곤의 파워가 올라갔어! 녀석은 화염 속성. 빌드 효과로 파워가 올라갔나? 그렇다면... 흥! 차가운 숨결로 얼려버려라! 대들리 콜드 프레스! 성스러운 불꽃으로 태워버려라! 백원 파이어! 롬! 어딜 노리는 거냐? 가라! 블레스트 드래곤! 뭐야? 마그마를 얼린 거야! 마그마를 얼린 거야! 나와라 도사여! 하아앗! 더블 프린처! 궁극기인가? 이쪽도 간다! 나와라! 파하모트! 픽셀러벤더! 파하모트! 픽셀러벤더! 픽셀러벤더! 눈을 떠! 픽셀러벤더! 픽셀러벤! 픽셀러벤더! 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 울렸다! 배틀이 끝난 거야! 넌 퀸이 아니야! 린이라고! 린... 나도 그랬었어! 지금의 너는 진짜 네가 아니야! 눈을 떠! 린! 린! 사라졌어! 원래 몸으로 돌아간 거야... 다행이다! 쓰리! 투! 원! 자신! 샷! 퀸! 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 헤이리어! 휘몰아쳐라! 다크 스파이럴 오션! 픽셀! 어둠의 대폭포! 모든 힘을 차단한다! 브레인! 워일! 날려버려라! 픽셀! 두네이도 어택! 퀸! 전격! 썬더볼트! 좋았어! 흠... 으악! 이런... 치사하게...! 진정의 신하! 이쪽은 셋이고 저쪽은 둘이야! 게다가 저 둘은 궁극기를 쓸 수 없어! 그러니까 우리가 궁극기로 공격하면 이길 수 있어! 그럼 선아랑 첸의 세매도 금세 풀릴 거야! 워! 알았어! 으악! 사악한 힘을 나눠주마! 으악! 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 멈춰! 으악! 신하! 위험해! 우리 둘이서 끝내자! 그래야겠어! 으악! 강화된 코어 스킬로 녀석들을 해치워라! 으악! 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 선하야! 신! 으악! 흐흐흐흐흥! 동요하고 있군! 나와라! 웨어 타이거! 썬더! 도! 플레이드! 나와라! 하하무트! 핏! 셀러벤더! 성난 영혼이여! 어둠 속에 잠들어라! 머메이드 렉피언! 으악! 으악! 으으옹! 에이! 하하하하하하하하! 소나야! 어둠의... 진통 내 애교! 에이! 크흐흐흐흐흐흐흐! 새내 죽게 해버려! 적성... 무습군 괴로워하는 걸 보고 힘을 백퍼센트 발휘하지 못하다니! 감히 내 친구들을 이용해? 그래, 더 분노해라! 더 미워해라! 저 말 듣지마, 신하! 아아아아악! 가라아아아아악! 신이가 이겼어!